บัดนี้เป็นหยังจั่งค่อยมีหมู่นี้ คือกันกับลาบงัวขั่วไก่เฮานั่นล่ะ คันเฮาฟักเนื้อไปใส่จานไว้ซื่อๆ มันก็เป็นเนื้อฟักอีแม่ คันเอาข้าวขั่วหัวหอมยี่หร่าผงชูรสเข้าไปใส่ มันก็เป็นลาบงัวลาบเนื้อแม่นบ่ มันก็เป็นลาบหมูลาบไก่ มันก็แซ่บนั่นละ เป็นจั่งซั้น ฉะนั้นขอฝากไว้กับญาติโยมอันเป็นที่รัก เอาความพอดีพองาม ทำดีไว้เพื่อลูก ทำความถูกไว้เพื่อหลาน หนึ่ง ได้ทะนุบำรุงพระพุทธศาสนา ได้ต่ออายุพระพุทธศาสนา ได้บำรุงกำลังแก่พระภิกษุสงฆ์ผู้เพิ่นจำพรรษาให้เด้อ เฮ็ดไว้ศีลให้รักษา ทานก็ให้ ธรรมก็ฟัง บาดนี้ มื้อนี้อุทิศ คืออุทิศให้แด่ดวงวิญญาณคุณพ่อประยูร พันเนตร คุณพ่อน้อย คุณแม่ต้วย แหวนมุก เป็นหยังจึงเฮ็ดให้ พ่อแม่คือเทวดา คือพระอรหันต์ของลูก พ่อแม่คือพระอรหันต์ คือเทวดาของลูก เวลาอยู่ก็เลี้ยงกาย เวลาตายไปก็เลี้ยงวิญญาณ อย่าจะไปบอกฮัก อย่าไปฮ้องไห้แต่หน้าโลงศพ เดี๋ยวนี้อันนี้มันตั๋วหมู่เจ้าดีๆ แม่ใหญ่ นี่ มันตั๋วหมู่เจ้า บ่มายามจักเทื่อดอก บัดตายลงว่าซั่น มันโพสต์ขึ้น คิดถึงคนบนฟ้า พะนะอีผากมึงก็ข้อยว่าจั่งซี้ แต่จีมคือบ่มายามจักเทื่อ ข้อยว่าซั่นดอก จั่งแม่นมันตั๋วหมู่เจ้าคักซะ บัดยามมันกลับมาบ้าน มันลงรถ มันไห้มาคือ เป็นตาหน่าย หั่นละ เป็นจั่งซั้น ฉะนั้นขอให้ความรักพ่อกับแม่ในขณะที่มีชีวิตอยู่เด้อ ให้ของขวัญพ่อกับแม่นับแต่นี้ โดยทำดีกับพ่อแม่ก่อนแก่เฒ่าให้ทันได้ประจักษ์ รักของเราดีก็เฝ้าทำบุญให้เมื่อวายชนม์ นี่ดีเด้นี่ เพิ่นได้เฮ็ดฮอดบุญมหากฐินเนาะ เอา มื้อนี้เพิ่นมนต์พระเทศน์สามธรรมาสน์ บ่ได้มาเทศน์เว้าอีแม่ ให้พระเลือกเรื่องซะเปียงอีแม่ มันจั่งสิเข้ากันกับเวลาเนาะ เทศน์มานั่งหมาขาวโลดเปียง มันจั่งแล้วง่าย ฮะ เอาหมาขาวโลดเนาะ มันจั่งแล้วง่าย มันสมควรกับกาลเวลา มามื้อนี้อย่าสะเข้าใจว่าเป็นพระนักเทศน์ใหญ่นักเทศน์ดังเด้อแม่ใหญ่ ตุ๊ข่อยได้มาย้อนเสียนใหญ่ เสียนหลานไพร่ข่อยดอก ข่อยจะได้มาเทศน์มื้อนี้ เว้าเปลี่ยนๆ ซะก่อน เพราะผู้ใหญ่ประยุทธ์บ่ตายแล้ว มึงบ่ได้มาเทศน์ละพระซุมนี้ว่าซั่นเถาะ อาตมาทั้งสามรูปอยู่วัดเดียวกัน คุณโยม บ่ได้อยู่คนละวัดคือสำนักอื่นเพิ่นเด้อ อยู่วัดนี่ตั้งแต่ปี พ.ศ. 2535 เป็นต้นมา ตั้งแต่เป็นเณรน้อยจนว่าเฒ่าปานนี้ละ บ่ได้ย้ายไปหน้ามาหลังดอก วัดบ้านหนองกกหนองยาว ตำบลเมืองเสือ อำเภอพยัคฆภูมิพิสัย มหาสารคาม เป็นสำนักเทศน์แหล่ สำนักเทศน์ตัวอย่างประจำอำเภอหนึ่ง บ่ได้ขึ้นป้ายหน้าวัด สำนักเทศน์คณะนั้นคณะนี้บ่มี บ่แม่นบ้านพักหมอลำโม ประการที่สอง ห้ามเอาวีซีดีมาขายมาเรี่ยไร่รบกวนญาติโยม ประการสุดท้าย ห้ามเทศน์กลอนขอเงินโดยเด็ดขาด คันมักพระเทศน์แต่งกลอนขอเงินหลายๆ จั่งไปมนต์เอาหม่องใหม่ ฉะนั้นแล้วฟังเทศน์ด้วยความสบายอกสบายใจ คุณโยมบ่มีก็บ่เป็นหยัง เงินเดือนผู้เฒ่าพอใส่ซองกฐินบ่ล่ะยาย แต่ผัดออกพรรษามาเนี่ย บ่ทันเคิ่งอยู่ดี อย่าให้ลูกหลานเขาจ่มให้เด้อ คันมีเฮาก็กินทานตามกำลัง บ่มีก็ยกมือสาธุเอาเด้อ ใหญ่เฒ่าเด้อ อย่าไปยืมเงินกันมาแถมสมภารเด้อโยมเด้อ เอา บัดนี้ญาติโยมอันเป็นที่รัก เทศน์เรื่องนางหมาขาว ถวายหน้าที่น้องสาวหล่าให้พระอาจารย์ผล พระมาโชตโต ปู้น ธรรมาสน์ในๆ พุ้นอีแม่ องค์นั้นอายุก็หลายแล้วละ แต่ว่าอยู่นำกันมา ตะดนตะนานอีแม่ก็เลยบ่ถิ่มกัน ได้เทศน์คือเก่า เบาหวานก็เป็น เก๊าก็เป็น ความดันก็เป็น บ่เป็นตาปอบเท่านั้น ให้เป็นน้องสาวหล่า บัดนี้องค์นี้อีแม่ องค์หัวบ่ล้านปานใดนี่ นั่งอยู่ใกล้ๆ หมู่เจ้านี่ เจ้าอธิการอานัต ฐิตเมโธ เดี๋ยวนี้ยกให้เป็นเจ้าอาวาสแทนอีแม่ เพราะว่าถือว่าเขาบรรลุนิติภาวะแล้ว ให้เป็นเจ้าอาวาสวัดบ้านหนองกกหนองยาว ปัจจุบันดำรงตำแหน่งเจ้าคณะตำบลเมืองเสือนำ มื้อนี้ให้เพิ่นเป็นพี่สาว เป็นลูกสาวใหญ่ของนางหมาขาว อาตมาก็สิเป็นหมาคือว่าล่ะแม่ใหญ่ จั่งหัวมันเถาะ เฒ่าแล้วเด้ เขาว่าเป็นหยังก็เป็นเถาะ เฒ่าแล้วว่าซั่น เอาล่ะ เพื่อไม่เป็นการเสียเวลา จะได้จับสำเนาเข้าสำนวนทวนบุพประโยคสืบต่อไป คุณโยมเอ๋ย ในมื้อนี้โอกาสดี เจ้าหัวลูกเจ้าหัวหลานทั้งสามรูปสามองค์ สำนักเทศน์วัดบ้านหนองกกหนองยาว ตำบลเมืองเสือ อำเภอพยัคฆภูมิพิสัย มหาสารคาม สิได้กล่าวธรรมกถาเด้อ พรรณนาสัตถุธรรม สืบคำสอนสุนทรทาน พระอรหันต์ตรัสรู้บรมครูแห่งโลกสา เพื่อเผยแผ่ศาสนาขององค์สมเด็จสัมมาสัมพุทธเจ้าให้ยาวยืนต่อไป เพื่อญาติโยมบ้าน กุดจี่ ลำทะเมนชัย เมืองโคราช แม่ย่าโมเฮาฟังได้ ปัญญาไตไปประดับนำเด้อ ตื่นความหลับขยับค้อนขึ้นบ่อนสูงมุ่งความเพลิน รู้จักผลโยเนศใส่อบรมใจได้คุณค่า สติชัดหัดปัญญาระลึกดีอยู่บ่เว้นเห็นทางแจ้งพัฒนา ตกมาฮอดมื้อนี้สิได้กล่าวถึงทิศเบื้องหน้า บิดาครูมารดาคุณ ต้องอุดหนุนอุปถัมภ์ถืกส่วนธรรมกำหนดไว้ บุตรทั้งหลายเอาใจเน้นบำเพ็ญบุญเทิดทูนฐาน มาตาปิตุอุปถาน การบำรุงพ่อแม่ไถ่มงคลได้แก่ผู้ธรรม กล่าวถึงพระราชา พระองค์ทรงประทับอยู่ในพระรัตพระนครแห่งหนึ่ง เป็นพระสมเด็จพยุพราช ยังไม่มีเอกอัครมเหสีเทียบพระที่นั่ง เสร็จสิ้นภารกิจศึกสงครามบ่บังเกิด ก็เลยไปประพาสป่าเป็นกีฬาของพระราชาสมัยเก่าแม่ใหญ่เอ้ย บาดที่นี่ เมื่อไปประพาสป่า ท่านไปเห็นเด็กน้อยผู้หญิงสองคน เสื้อผ้าอาภรณ์บ่มีปกปิดร่างกาย ฮ้องไห้ไผมันกันสวาดสงสารก็เลยเก็บมาเลี้ยง แต่เมื่อนั้นจนฮอดมื้อนี้ได้ 15-16 ปี ใหญ่จนเทินเป็นสาวสวยสดงดงามทั้งสองนาง หญิงผู้น้องพระราชายกให้ไปเป็นเมียของอำมาตย์อยู่ในเขตพระราชฐานเบื้องล่าง แต่สำหรับผู้พี่สาว พระราชาคิดว่า โอ้ บุญญะบุพเพสันนิวาส หากแม่นบุญวาสนาก่อเกื้อกันมา สิยกนางเป็นลูกเป็นเมียเป็นอัครมเหสี แต่ว่าความในจิตในใจอยากทราบรู้ว่า พ่อกับแม่ของเขาแม่นเนาก้ำถิ่นใด จั่งสิได้เอิ้นหญิงผู้เป็นพี่สาวเข้ามาถามก่อนว่า ภัทเท แม่ผ่องพักรักเหมือนเนตร พี่มีเหตุจะตรัสถามแม่โฉมงามผู้เป็นพี่ จงมาที่นี่อย่ารีรอ ก็มี ณ กาละครั้งนั้น เมื่อศรีกัลยาผู้ที่เป็นพี่สาว ฟังเรื่องราวจากองค์ราชาเอ่ยวาจาตรัสเรียกขาน องค์ผู้บ้านดังมีเหตุพ่อทูลเกศจึงเอ่ยถาม นางจึงได้รีบจัดการแต่งกายี เดินมาที่บัลลังก์ทองทูลละอองฝ่าพระบาท มีโอกาสจึงได้เอ่ยทูลถามออกไปว่า กราบถวายบังคมเด้อเสด็จพี่ ขอความสุขจงมีแก่เจ้าเถิดพระน้องนาง เสด็จพี่เรียกหม่อมฉันมาเมื่อนี้ แม่นเสด็จพี่มีประสงค์แนวใด หรือว่ามีเหตุคอน ส่งจ่าเว้าสู่หม่อมฉันเบิ่งกะนา หล่านางเอ้ย เสด็จพี่ เอิ้นเจ้ามาเมื่อนี้ก็บ่อื่นบ่ไกลดอก คือว่านับตั้งแต่เอาเจ้ามาอยู่ในพระราชนครกุดจี่ลำทะเมนชัยนะ โอ้ย นครอิหยังก่อเสด็จพี่ กุดจี่ นครกุดจี่ เอ้ย อุ๊ย นครกุดจี่ นั่นล่ะ ป๊าด นครอิหยังกะจะมาดีแท้ บ่เคยได้ยินจักเทื่อ นครใหม่ของเฮาติเสด็จพี่ เฮ็ดจั่งใดมันบ่เทียม ถึงเคยมาจักเทื่อเหอ อุ๊ย จั่งใดจะว่าจั่งซั้น ล่ะ อุ๊ย ป๊าด บ่เคยเห็นจักเทื่อกะจะมาใหญ่เลิศเลอเปิดเสือแท้ ล่ะ อันใดเสด็จพี่ ย่านอีนางหงส์อยากอายคนเนี่ย ลืมคิดพ้อว่ามาเทศน์งานบุญพี่น้องเจ้าของหา มันนี่ก็ได้ ไผกู อันนครกุดจี่ นครกุดจี่ เออ เป็นนครใหม่ล่ะเอ้ย นับแต่มาเนาะพี่สำบายดีหรือว่าบ่ซั้นดอก เอ้า บัดนี้แนวอยู่แนวกินนาน เพคะ นางสนมเขาเฮ็ดให้เสวยน่ะ แม่นแซ่บแม่นนัวดีอยู่บ่ เอ๊ะ แนวอยู่แนวกินก็บ่ต้องเป็นห่วงดอกเสด็จพี่ เบิ่งแต่หุ่นหม่อมฉันก็พอดอกค่ะ จักว่าแอวจักว่าคออยู่ไสหามันนี่ก็ได้ อันแต่ว่า เป็นจั่งใดนาง แนวอยู่แนวกินที่อันพวกนางสนมอันแต่งมาให้หม่อมฉันเวยก็มีแต่ของผาดของมัน โอ้ ใส่ฮอดภาชนะเงินใส่ภาชนะทอง กินแล้วก็กินอยู่ดอก แต่มันแห้งบ่อุ่นท้อง เขาเว้าเพิ่นว่าแนวอยู่แนวกินนี่เขาเฮ็ดดีอยู่ ดีโพด แต่ว่ามีแต่ของผาดของมัน เอ้ย คันว่าแกง เอาโลด คันว่าแกงกระดูกหมูก็ใส่แต่บักกะโตน แกงกะโตนก็ใส่แต่กระดูกหมู จักว่าตอนจักว่าซี้นมันอยู่ไสนี่ก็ได้ ถ้ามันสิบ่คือบ้านเฮาอยู่ติล่ะ อ้าว มันติต่าง มันติคือกันอยู่ติเสด็จพี่ อ่ะ พอแต่จะตักบาตรแล้วก็แม่ครัวก็พากันชวนกันไปคั่นส้มหมูขายเนาะ เอ้ย ว้าย มันก็สิบ่ต่างกันแหละคันเสด็จพี่ อันเจ้าว่าขึ้นสิบ่แม่นแต่แม่ครัวดอกล่ะ เห็นแต่ขี่รถเข้ามาพุ้นแหม ว้าย บ่แม่นแต่แม่ครัวติ ป๊าด เดี๋ยวนี้ ข่อยซะว่าแม่ใหญ่เมียนซะมาใจใหญ่ใจโต เจ้าก็ว่าซั่นดอก ติ อีแม่เอ้ย จะว่าหิว 5 นิ้วนี่ เจ็ดว่าเต็มหมดซุนิ้ว เอาโลด อันของพ่อหั่นน่ะ เออ สิ้นก็เป็นตอนอยู่แม่ บัดนี้ผู้บางคนได้ขวดเบียร์เหน็บขี้ตะแลไปพร้อม โอ๊ย เป็นตาได้บุญอยู่ดอก งานนี่เสด็จพี่ เพิ่นบ่ขี้ถี่ มันสิบ่เหน็บขี้ตะแลจั่งใด หมู่นั่นมันก็ล้นหมด แม่ใหญ่ บ่มีหม่องใส่ มันเลยได้เหน็บขี้ตะแลไป แม่นอยู่ดอก ตั้งแต่ได้กองบุญก็เห็นกะตาหลายกะตาอยู่ มันใหญ่มันหนักโพด คือสิอยากอายคนจะได้บุญ แต่ว่าเว้าพื้นว่าคันเว้าเรื่องซุมห่อซะตอนไหน ข่อยเว้าจักหน่อยซะเถาะ เป็นจั่งใดน้อ อันคันจั่งรุ่นเนี่ย รุ่นอมหมากจุลุจิลีฟังเทศน์อยู่เนี่ย ค่ะ รุ่นนี้นี่บ่เป็นตาย้านเด้อ มาซอยบุญเนี่ย แม่นมาจัก 3 มื้อ 10 มื้อก็บ่เป็นตาย้าน มันบ่แปลกติ เออ บ่แปลก แม่นแท้ก็มาลองมากอยเสสังมังคลาใส่กะตา พอได้ฝากหลานหั่นละ โอ้ อันนี้ห่อบ่น่าเกลียด เออ บ่น่าเกลียด บ่น่าเกลียด แต่ว่าซุมเป็นตาย้านเด้อ ซุมเป็นตาย้าน มันเป็นซุมจั่งใดเสด็จพี่ โดยเฉพาะประธาน อสม. หมู่ 6 นี่ล่ะ โอ๊ย เว้าอันใดก็สิบ่พ้นแต่แนวหมู่นี่เนาะ อย่าว่าเด้อ ซุมหมู่นี่ห่อดีกว่าหมู่หั่น ซุมสักคิ้วถาวรนั่นแหม โอ้ ซุมสักคิ้วถาวรติ เออ แต่งตัวสวยๆ เหลี่ยมเงียบๆ หยาบๆ ทรงผมตีกะบังลมเธอเลยนะ ขาวเปิ้นว่าเปิ้นมันใส่ฮอดเกิบส้นสูงพุ้น กะสิบ่เกรงใจสุดจักหน่อยแน่ติ เฮ้ย เว้าเพิ่นว่าแต่งตัวมาโฮมบุญจะแม่นแต่งงาม เนาะ บัดสิห่อเอาแนวกิน ห่อเอาของเจ้าภาพ แม่นจะได้จะบ่เกรงใจสุด ข่อยว่าจั่งซี้ เฮ้ย โดยเฉพาะ อสม. หมู่ 6 บ้านกุดจี่ ใครเนี่ยแต่แม่ใหญ่นี่สถานละเมียพ่อใหญ่บ้านนั่นล่ะเนาะ เออ หั่นล่ะ เป็นจั่งซั่นล่ะ เอาจั่งหัวมันเถาะ เลี้ยงอยู่เลี้ยงกิน กินดนไปมาก มื้อนั้นมื้อสิแซ่บเองดอก บัดนี้พี่มีเรื่องสิถามต่อ เสด็จพี่มีแนวสิถามอันใดน้อ พี่นี่สงสัยว่าพ่อแม่เจ้าแม่นเนาก้ำถิ่นใด พอจื่อพอจำได้บ่ คันแม่นจำชื่อได้ก็ลองเว้าสู่พี่ฟังเบิ่ง เพคะ เอาเว้าสู่พี่ฟังเบิ่งน้องหล่า แม่นบ้านเมืองของเจ้า พ่อแม่เจ้าแม่นอยู่ไสซั่นดอก ได้เลยเสด็จพี่ เอาซะนั่นล่ะพ่อ บ่ต้องดึกมา บ่ต้องจะนั่งสายไม้ข่อย เมื่อเนิ่น เสียงสะกาวขาวสิว มองเห็นเทวอยู่ผ้าม่าน อยู่ผ้าม่าน เอ้ย น้อแม่ท่านผู้มามื้อนี้ คันใจตั้งดวงตัวธรรม จากคนนี้เบิกกำคณะญาติวงศา ท้องสีกาลนาเลน มนต์สันติบุรุษล้วน มีทั้งมวลคนเฒ่า อย่าไว้ละเด้อก่อน นั่งสลับหนอทับซ้อนซ้ำทอน มาโฮมทอนอยู่บ่อนเดียว แม่ใหญ่เอ๋ย บ่นบ่ดี ก่อนบ่เหี่ยว อย่าฟ้าวนายอันแรงดี บ่อนกะเวียบ่ทันหวาน คนจะมาพนวนนิ่ม อดพอร้องเสริมสวมมือกระเดาของโลกนี้ ขอโทษเด้อโยมพ่อ ขอโทษเด้อโยมแม่ แต่บัณฑิตกะย่อมผ่าน แต่นักปราชญ์กะย่อมพัง แม่นหยังล่ะ เจ้าเป็นไรหรือ เจรจากับเพื่อนสาวอยู่ค่ะ สาวเรือน โอ้ เอาจัดไปซั่น เตียวนักปานกะย่อมพัง สองขายังกะเล่าซื่นเบา ไปโดนมันโอเอสิขาดรถในบนก่อน สิจดตอนนี้ท่านทางมากล่าวจาขันน้อยหลวง เมื่อเน เนินกัลยาน้อย หญิงคนพ้อยได้ฟังพากย์ โอ้ย ความพะวงยังซ้ำลูกคันโกงเหงา ละพองคืน ตัวแม่นทำมาสานเสื้อลูกมาปาวันสาน คันสิเผยความจริง ย้านพะวงเพิ่นเห็นโหมอันโตเฮาเหลือกวนนี้ ละเคยกินไข่กินเนื้อ มวนสัตว์สารอยู่กลางป่า อยู่กลางป่า ละอาศัยเทินดินวานา ผ้าบ่มีสิห่อห่มอยู่ในดาวบาดาลเถิน เมื่อมาอยู่จังซี่ จังเริ่มสานตระกูลกา แม่ของเฮานั้นเป็นหมา แต่ว่าเฮานั้นเป็นคนบ่อยากจะให้ไผฮู้ ละเป็นปานตัวบ่เผยอา แม่นว่าแม่สิเป็นหมา บ่ยอมเว้าให้คนอุ้ม ตัวเป็นเสือแสงโสม สุนัขขาดอตำต่อยตำต่อย เถินก้อยเว้า ย้านเพิ่นสั่ง ยิ่งผู้เพจังเอ้ยตาน ยามเมื่อทวงทวงถาม ตะโกนตัวมาเลี้ยวซ้ำ บ่อยากจะให้ไผฮู้ โอ้ย เทื่องเท้าตูน ปวนดินยา พันคุยมาอยู่เวหา ลืมคุณถามที่ต้อยตำมือ ตัวเป็นส้มกาดำเนอ ตัวว่าองค์นอหันป่าหันป่า อยากมือหน้าลื่นกว่าไผเนอ โอ้ย ตามแต่องค์ท่านไทยพญาใหญ่พุงคองปาง ไล่เหตุที่นางได้นอไพปาวันดอกแดนไม้อันบิดามารดาไทย ก็เป็นคนเคยว่า ในตอนนั้นพ่อเมียพ่อไปเที่ยวป่าแสวงหาซุมหมู่ใหม่หมู่ใหม่ ในดาวดานหลวง เนอ พอมาฮอดป่ากว้าง พ่อแม่ลูกเลยหลงกันเนอ ตัวหม่อมฉันกับน้องหญิง กัลยาน้อยเนอ คอยพัดหลงเนอ ทางเมืองบ้าน ในดงดานอันแสนยาน อันแสนยาน ทางอยู่ป่าหิมพานต์ อาศัยกินหอหมู่ใหม่หมู่ใหม่ ในดาวดานหลวง เนอ โชคดีอย่างเลิศล้ำ เทพวงศ์ทานไทยได้ไปพบปะสมเห็น จังเบิดกรรมเบิดเวร ทานขอเห็นแต่เขากิน อันนี้เป็นว่าเธอหม่อมฉันจะประวัติย่อ ขอพระองค์จงทราบข่าว เดี๋ยวนี้นั้น ตัวหม่อมฉันเอ่ย พร้อมกำลังใหญ่เป็นสาว ขอมอบกายถวายเนื้อขันเวิง เพิ่งพยนต์คุณ ถือเป็นบุญตั้งแต่พุ้น และถือเป็นบุญตั้งแต่พุ้น อดีตสาได้นำเนียม ได้มาแก้มชาวัง ขอฝากฟังดอกกายเนื้อ พระ พระองค์เอ่ย เชื่อพระองค์ของฉันข้า พ่อก็เป็นพระราชา เมียข้านั้นก็สูงส่ง ท่านหม่อมฉันบ่พันลุง คงได้กราบนอตาอุบาลตาวบ้านนครเอ้ยกว้างเอ้ย แห่ เด้อ ผีพระองค์เอ๋ย โอ้ย โอ้ย นั่นเด้อ นับแต่ผีฟังมานี่ หมายความว่าตนโตเจ้าเดี๋ยวบ่แม่นสามัญชนคนธรรมดาตัวนี้ เนาะ บ่แม่นคนธรรมดาเด้ เสด็จพี่ บัดใดพ่อก็เป็นพระราชา ถูกต้อง แม่ก็เป็นพระราชินี แม่น ราชนิกุลกะสูงส่งลา เออ สุอันสุแนวเพคะ เป็นจังบุญพี่นี่ดีกะใจเหลือที่พระนางว่าหลงบ้าน เอ้ย คือกันนั่นล่ะ ถือเพคะ ว่าผมถ้วยแทนเพิ่นส่งนางมาหาอ้ายละบัดเนี่ย ว้าย จะแม่นเป็นบุญเป็นกุศลซะ เจ้ากะเสื้อแซงซุม แม่น พี่กะเป็นเสื้อแซงซุม ถูกต้อง เสื้อพะวงดังเข้าเฮานี่ก้ำเกิ่งเสมอกันล่ะนางเอ๋ย เสด็จพี่ คันจังสั้นเว้าจันจันเว้าสั้นสั้นเข้ามาซะ พี่อยากหยับสวนหม่อนมาซ้อนสวนมี พี่อยากหยับสวนหมากมีมาซ้อนหมากขนุน อุ๊ย ว่าสิยกเจ้านั่นสถาปนาขึ้นเป็นเอกอัครมเหสีเป็นพระราชินี โอ้ย หยุดเสด็จเพคะ เสด็จพี่ ฮะ ป๊าด ผู้เอกก็จะมาคิ้วโก่งปากแดงเสื้อแดงแท้เพคะ โอ้ย ก็จะแม่นทวงเขาไปทั่วทิศทั่วแดน มาเป็นตาย่านแท้ ประเด็นจะได้มานั่งโจโกจังซี่ เสด็จพี่ หม่อมฉันกะเว้ากะจาอีหยังกะคือบ่ได้ผิดกฎ อย่าไปซ่าองค์นั้นเด้อ คุณโยมหมู่เจ้าอย่าไปซ่าเราเด้อ พ่อผู้ใดเรากะกัดหมดล่ะ เออ หม่อมฉันกะคือสงบสงเงียมกะเว้าดีๆ อยู่ อันนั้นหยังเกาะ เอ๊ะ แม่นหยัง เอ๊ะ หม่อมฉันกะคือเว้าดีๆ จะได้ทำไมเสด็จพี่ อันทำไมเสด็จพี่กะจะมาให้หม่อมฉันเป็นนางชะนี กูอีผากลงอย่างมึงเอ้ย เอา แต่จะแม่นหูมันบ่ อุ๊ย พิจารณาเนาะ เอาเสด็จพี่คือทรงพระราชปอย เป็นพระราชินี เออ เอาหูหม่อมฉันคือได้ยินเป็นนางชะนีซะนะ โอ้ย อีปอบทางมึงเอ้ย โอ้ย บ่แม่นติบ่ได้ แต่แม่นบ่ เสด็จพี่ พิจารณา เป็นพระราชินี เป็นเอกอัครมเหสี ป๊าด เว้าซะเป็น วาสนาหม่อมฉันเนี่ย แปนซะคือเป็นเมียของพี่นี่ล่ะ เป็นเมียพระราชา เออ เป็นเมียพระราชา ป๊าด จะมาวาสนาสูงส่งแท้เสด็จพี่ เออ นั่นละ เพราะฉะนั้นแล้วนับตั้งแต่บัดนี้สิบ่ให้นางยากเยือนสรรพสิ่งนานา เพคะ ขอยกนางเป็นภรรยาคู่เคียงของอ้ายล่ะนางเอ้ย ชายขอเผยคำมั่นสัจจะจริงต่อน้องโอน ว่ามาโลด ขอเทิดทูนน้องไว้บ่หนีห่างปล่อยไล่ ให้เจ้าทำหน้าที่ให้สมบูรณ์เด้อล่ะเด้อ มื้อนี้เพิ่นบ่เว้าหลายดอก เพราะว่าย้านรถแห่เพิ่นมา วางซั่นล่ะเสด็จพี่ อันไหนมันสิแล้วก็ว่าไปโลด ให้เจ้าทำหน้าที่ ของพระราชินีทศพิธราชธรรม จำไว้อีกจังหนึ่งบัดเนี่ย อุ๊ย ข้อใหญ่ใจความหน้าที่ของพระราชาพระราชินี ข้อใหญ่ใจความ ความสุขของพระสงฆ์นิกรไพร่ฟ้าประชาราษฎร์ โอ้ ต้องมาก่อนความสุขของเราเองเด้อพะน้องนางเด้อ ความสุขของไพร่ฟ้าประชาชนประเทศบ้านกุดจี่ใช่ไหมเพคะ เออ พระราชนครกุดจี่เนี่ย เอ๊ะ หม่อมฉันกะสิทำหน้าที่ให้ดีที่สุด อันบ่ต้องห่วงดอกเสด็จพี่ คันจังซั่นหม่อมฉันกะกราบถวายบังคมเลยค่ะเสด็จพี่ บังคมบ่แม่นบังคุม โอ๊ย ก็จะมาไขใน บ่กวนดอกเสด็จพี่ ไปก่อนเด้อค่ะ ข่อยจะมาคิดนำอีนางหงหลานไทยข่อยเด้ มันสิไปลี้อยู่ป่ากล้วยใดบุเนาะ ไปลี้อยู่ไสบ่นี่ ข้าเนี่ยตะลุงบัดกับป้าลุงนั่งอยู่ข้างหลังธรรมาสน์ เออ หั่นละ โอ๊ย ล่ะ เออ พี่น้องจะขวางหามันอีกกะได้ ข่อยสิขนไปเบิดละขนมหอยอยู่นี่ ไปก่อนเด้อเสด็จพี่ อ้าว ให้เจ้าทำหน้าที่ให้สมบูรณ์ คุณโยมเอ้ย ในตอนนั้นพระราชามองกิริยาอาการของหญิงผู้พี่สาวคงทรงฉลาดเรียบร้อย แต่แฝงไว้ด้วยเหลี่ยมลาย จักผู้ใดเว้าว่านางเป็นไปทั่วทีปทั่วแดน จักว่าเป็นนางชะนีเป็นลูกหมูลูกหมาตั้งแต่เหิงจึงจำฮ้อง ความโบราณเพิ่นว่าแนวสักแต่ว่าต้นไม้คันสูงใหญ่อยู่ริมทาง แต่ทางในอาจขนกลางแม่นผู้ใดสิจักฮู้ ต้องทอนดูเบิ่งกกก้านเบิ่งทางในให้ถ้วนที สิว่าผู้ใดดีต้องคบกันเนิ่นๆ นานเมื่อจังแม่นคอง บ้า ยังน้องสาวอยู่ตั๊ว ยกเขาไปเป็นเมียของอำมาตย์อยู่ในเขตพระราชฐานเบื้องล่าง เอิ้นมาถามอีกก็ได้ตั๊ว พี่กับน้องเขาสิเว้าความเดียวกันบ่ โอกาสดีพระราชาจึงตรัสเรียกหญิงผู้เป็นน้องสาวเข้ามาถามอีกว่า พัดพีแม่ผ่องพักรักเหมือนเนตร พี่มีเหตุจะตรัสถามแม่โฉมงามผู้เป็นน้อง จงมาที่บัลลังก์ทองก็มี ณ กาละครั้งนั้น ณ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของน้องสาว ซึ่งเป็นลูกสาวของยายมาขาวสืบต่อไป มีเนื้อในใจความว่า นับตั้งแต่สองศรีพี่น้อง มาอยู่บัลลังก์ทองเทียบพระที่ ส่วนผู้พี่ได้เป็นพระมเหสีของพระราชา เป็นบุญญาอย่างใหญ่หลวง กิจทั้งปวงไม่เคยยาก ความลำบากไม่เคยมี เอกะทิวสัง อยู่มา ณ วันหนึ่ง ได้ยินเสียงพระราชาเอ่ยวาจามาเรียกขาน เยาวมานจึงรีบพลัน มีเรื่องอะไรกันในวันนี้ มาถึงที่แท่นประทับ จึงกราบทูลคำนับตามประเพณีแล้วทูลถามออกไปว่า แม่นว่ามีการฮ้อนอิหยังเนาะ จั่งฮ้องเฮียก ขอกรุณาเอ่ยอ้างเผยข้อต่อหม่อมฉัน เอิ้นหม่อมฉันมามีธุระอันใดเนาะพระเจ้าข้า เป็นน้องสาวว่าติ ก็น้องสาวคักๆ แน่ๆ นี่ล่ะ แม่นบัดนี้ บ่แม่นเกิดพร้อมแม่ใหญ่ต้วยพุ้นติ โอ้ย โอ้ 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 กันรู้เรื่องเดียวกันกับแม่ใหญ่ผู้เล่าย่างไปอยู่นี่ก็ได้ ปอบสูตรโคตรมึงเอ้ย จะมาเฒ่าคักเฒ่าแน่แท้น้องสาวพะนะ เอ้ย ปีนี้เฒ่าซ้ำนี่ ปีหน้าที่เฒ่ากว่านี้ไปอีกเด้ เอาล่ะนางเอ้ย เอิ้นมามื้อนี้ก็บ่อื่นบ่ไกลดอก คือหมายความว่าพี่อยากฮู้เหตุเข้าอดีตแห่งความเป็นจริง สิถามหม่องนี้โลดดอก แม่น้องหญิงทั้งสอง เป็นลูกไผกันแน่ บ้านพ่อเมืองแม่ของหมู่เจ้าแม่นเนาก้ำถิ่นใด เอาอีแม่เฒ่า โอ้ย สาธุ อายุจักปีแล้วนี่ 90 เจ้าผู้พามาสิเอาทอเล่าบ่ บ่ นี่ล่ะ เพิ่นบ่ฆ่าสัตว์ตัดชีวิต มีใจเมตตา มีโอกาสได้ดูแลก็ดูแลโลดเด้อ อาจสิรำคาญแน่ อาจสิหนหวยแน่ อาจสิเลี้ยงยากแน่ แต่ว่าคันหมดเพิ่นแล้วก็สิเหงาอยู่ดี เด้อ ฝากไว้เด้อ ล่ะนางเอ้ย จั่งใดน้อเสด็จพี่ พี่อยากฮู้เหตุเข้าอดีตแห่งความเป็นจริง แม่น้องหญิงทั้งสองเป็นลูกไผกันแน่ บ้านพ่อเมืองแม่ของหมู่เจ้าแม่นเนาก้ำถิ่นใด เจ้าพอจื่อพอจำได้บ่ บ้านตัดเสแฮแพใส่บือ พื้อผ้าอ้อมต้อมผ้าฉี่วีผ้าเยี่ยวของหมู่เจ้าแม่นเนาก้ำถิ่นใด คันแม่นเจ้าจื่อจำได้ก็ลองเว้าสู่พี่ฟังเบิ่ง เจ้าสิเว้าความเดียวกันกับพี่สาวของเจ้าบ่ พี่สาวของหม่อมฉันทูลว่าจั่งใดน้อพระเจ้าข้า โอ้ย พี่สาวเจ้าเดี๋ยวนี้ก็ได้สถาปนายกขึ้นเป็นพระราชินีแล้วเนาะ เว้าเป็นเปลี่ยนก็เป็นนางลูกนางเมียของเฮาธรรมดา ผัวเมียกันนอนนำกันอยู่สู่วันคืนมื้อ ก็สิได้ถามกันละปรึกษากันเว้ากัน เขาบ่ปิดบ่อำดอก เขาเว้าความจริงสู่ฟังหมด เขาว่าพ่อแม่ของเขานั่นเป็นพระ เป็นหยังก็พระเจ้าข้า โย คันเฮาเว้าไป คันเจ้าเว้านำก้นเฮามันก็จอดเท่านั้นตั๊ว มันสิรู้หรือผู้ใดเว้าความจริงความเท็จ เอาจั่งซี้ เอาจั่งใดน้อเสด็จพี่ คำเว้าของพี่สาวเจ้านั่น พี่สิขออำเอียงไว้ ความเป็นจริงบ่ทันกล่าว แต่ว่าให้นางเว้าเรื่องราวความเป็นจริงสู่พี่ฟังเรียบร้อยแล้ว จั่งสิเฉลยความเว้าพี่สาวเจ้าบัดหาลุ้นเด้อพะน้องนางเด้อ จั่งซั่นกับฟังเด้อ หม่อมฉันสิเว้าสู่ฟังพระเจ้าข้า เอาเว้าสู่พี่ฟังเบิ่งกันนะพะน้องนาง เน่ บัดนี้เด้อ ละในตอนนี้ และในตอนนี้ เมื่อคำถามเจอคำสอบ อีกคำขอเจอคำวอน หัวใจฮ้อนปานไฟเก็บ คำให้การของผมเพียง จั่งเล่าเผยเอ่ยอ้าง ไขข้อว่าจั่งใด แนวผู้หนึ่งเว้าเรื่องไม่ อยู่ในป่าวานาสัน บ่ได้ฮ้องนำเขาก็ได้ ทีนี้ก็ได้ ไปทั้งหนองกะซ้ำโกกว้าว แต่ไหน ใจบ่เบาพอหน่อย ย้านก้อยคำบ่ถืกขาย อาญาโทษของความตาย คือสิมีดอกแก้เอื้อย พี่สาวต้นกะทอกัน จักว่าบัดนี้นั้น สิทูลบานพระจอมไตร เจ้าหัวลานสิไขก่อนละ ดอกเอ่ยเทศนายาม หา เถื่อคำคติขอ เจ้าหัวล้านเทศน์บ่ม่วนละ หาฉันเทศน์บ่สมควร โปรดอภัยไว้หน่อย ยามหลานน้อยอ้อยคันนี้ ว่าลูกกาต่อแต่นี้ เทศน์เรื่องใหม่ยายมาข่าว เป็นเรื่องเล่าคติก่อน อดีตกาลนานลาม เจ้าหัวล้านในเรียนพ่อ พ่อกาวีเคเก่งเหตุ จานทองเพชรแก่นข้อน้อย ประพันธ์ซอยหมอเติมเติม เสริมปัญญาเด้อพวกท่าน ในประเภทปริศนา เรื่องมาตาเป็นตุงคุณ ดอกหญ้าคนสิเลียนลู ดูไปสินแจ้ง แทงแทงไปสินมอง ตรงจุดฮอดมองแม่นน้ำ ลูกคนใดเว้าบ่แม่นน้ำ บ่ถือทูลพ่อแม่ไว้ ไฟสิไหม้มัดเมือหลัง สู่นั้นตุกให้เจ้าตั้ง ตองยังให้เห็นผล ใส่ปัญญาตองนึก บ่แม่นหมอมดอกลวงลอง พองกาวีปั๊มพันแล้ว บ่มีแนวสิผิดพลาด สาธุสาดานเจียงจบเพียรจังค่อยเชียร วัดแล้วเผยเอ้ยเอื้อน ต้านตอบคำถามนำ เว้าตามจริงบ่ยิงเท็จ ย้านบาปกำนำต้อง เคยอยู่หนองกะวาดหนอง เคยอยู่ห้วยกะวาดห้วย เคยกินพังพิมพ์ผัวยาม มองเคยอ้างว่าตัวเอง สัจจะจริงเพิ่นบอกไว้ เป็นคำเว้าที่บ่ตาย อดีตการล่วงง่าย จำได้คักบ่เลือนลาง ทั้งสองนางเป็นลูกหมา อยู่ป่าไผ่พนมไม้ แม่มาไผ่พุ่มเพียนเลี้ยง อยู่ในดงดอกพงป่า มีแม่มาเป็นผู้เลี้ยง บ่เครื่องฮ้อนบ่ทุกข์ทน ก่อนพระองค์สิดันดล มาถึงถิ่นดินวัดนา พวกหม่อมฉัน มีแม่มาตัวสีขาว ดอกโยเพียนถนอมเลี้ยง เมื่อแม่มาเป็นคนเลี้ยง ถือเป็นผมต้องเอิ้นแม่ คุณเพิ่นหลายมากแทบ เมืองฟ้าฝากพรหม สมควรลูกสิกราบก้ม ย่อยกสรรเสริญ เอิ้นมารดาตัวสุนัข ผู้เลิศงามว่าเป็นแม่ บ่ได้แค่คำคนเว้า คนสิจาดอกเว้าว่า เขาว่าเป็นลูกหมา กะบ่คิดเทียดแทน ขอคำนี้ แม่นเรื่องจริงนั่นละนา พี่พาอกนอนเด้อ ฟังเจ้าเว้ามานี่หากต่างกันแท้น้อ ผู้หนึ่งจาไปทางฮก ผู้หนึ่งจาไปทางน้ำ ล่ะนางเอ๋ย หมายความว่า จังใด๋ ตนมารดาตั้งแต่ตอนอยู่ในท้อง ตอนที่นอนอยู่ในครรภ์นี่ พวกหมู่เจ้าบ่ฮู้แน่ชัด จังซั่นล่ะเสด็จ แต่ว่ามืนตาขึ้นมาอยู่ในกลางดงพงดาว ก็เห็นแต่นางหมาขาวเป็นผู้ตุ้มผู้ต้อม เป็นผู้กอดผู้อ่อย เป็นผู้หาแนวอยู่แนวกินมาเลี้ยง จังซั่นล่ะพระเจ้าข้า ว่า ถือว่าตนตัวเจ้าเป็นผู้ที่มีสัจจะ แม้นว่าแม่สิเป็นสัตว์เดรัจฉาน ก็บ่เกรงกลัวราชอาญา แล้วก็บ่เอียงบ่อาย กล้ายกใส่หัวยอใส่เกล้าบูชาไหว้ระลึกหา หล่านางเอ๋ย สำหรับพี่สาวของเจ้าเขาเพิ่นบ่ได้เว้าจังซั่นเด้ อีข้อเหียนนั่น เออ เพิ่นทูลว่าจั่งใดน้อ เสด็จพี่ อีอืดปืดนั่นมันว่าพ่อเป็นพระราชาพะนะ อ้าว คือว่าจังซั่นน้อ พระเจ้าค่ะ แม่หม่อมฉันเป็นพระราชินี หมดตนหมดโตนี่เสียพระวงศ์พะนะ พะนะมันว่าหั่น เออ ว่าแม่นเพิ่นตั๋วเพิ่นต้มพระราชาบ่ เดี๋ยวนี้ พระเจ้าค่ะ เอาละ บ่เป็นหยังดอก เขาว่าเขาเป็นลูกคน เจ้าว่าเจ้าเป็นลูกหมา พี่บ่ติพ่อน้อย ค่อยฟังกันไปทางหน้า ไผสิเป็นลูกหมา ไผสิเป็นลูกคน คงสิรู้อย่างแน่วแน่ ขอให้เจ้านั้นทำหน้าที่ให้สมบูรณ์ ปฏิบัติหน้าที่อย่าขาดอย่าร้างอย่าลา ผู้ใดยกย่อพ่อแม่ขึ้นใส่หัว ผู้ใดบูชาคุณพ่อกับแม่ บ่มีต่ำกว่าคน บ่มีจนกว่าเขา มีแต่มื้อสิเจริญรุ่งเรืองไปหน้าเด้อหล่าเด้อ บ่เป็นหยังดอกพระเจ้าค่ะ เอาเข้าไปพักผ่อนซะพะน้องนาง จังซั่นหม่อมฉันทูลลาเด้อเสด็จพี่ เมื่อพระราชาได้ทราบความเป็นจริงแล้ว ก็ได้แต่เสียพระทัยอยู่ลับๆ ไม่ยอมบอกใครให้ทราบ ก็มี ณ กาลครั้งนั้น หันมา ณ กาลบัดนี้ คุณโยมเอ๋ย ลูกขี้เมี่ยงเพิ่นกล่าวเว้า ลูกสันข้าวนักเลงโต ลูกกะโปะอับปัญญา ลูกกะลาราคาด้อย ลูกบักหอยพาต่ำเตี้ย ลูกอีเจียนอนบ่ตื่น พาตระกูลไปทางหมื่นอื่น กะยากหักกะเยินกะเทิน เลี้ยงเสี้ยงบ่คูณ ตกมาฮอดบัดนี้ เอาละตัดลัดข้อย่อเรื่องให้ทันการ ตัดนิทานให้ทันใจ จาระไนให้เห็นจัง ตรงกับเวลาบุญมหากฐิน เพราะว่ามันมีแห่ โยมเอ้ยโยม ตกมาฮอดบัดนี้ ระหว่างสองพี่น้องสิตัดขาดสัมพันธ์กัน ย้อนความจริงที่เคยปิดถูกเปิดเผยด้วยคนน้อง คิดลำพองจองหองเว้าเผาผลาญกันจนมั่งมน ผู้เป็นน้องคิดสิตอบบุญแทนคุณ ผู้พี่สาวปาดติโท กูนี่สูนแฮงหลายเด้อ บ่อยากเว้าสิเซายุ่งบ่เจียวหมา เฮาทั้งสองเป็นลูกคนแท้ๆ มึงสังแวไปหาหมาขาวตัวนั้นแท้น้อ คือจั่งบ่ขุดหลุมฝังมันเลิกๆ เหยียบมันลงต่ำๆ ไปสิขุดสิค้นมาให้อยากอายผู้อยากอายคนเฮ็ดหยัง ผู้พี่สาวบอกว่าฉันนี่ลูกคนเท่านั้น บ่คิดวันสิถามหาดอกเด้อ ส่วนน้องสาวกัลยาน้ำตาไหลคะนิ่งไทย ในที่สุดก็เลยม้างสายสัมพันธ์ให้ม้างมน ผู้เป็นพี่บอกว่าหมาตัวนั้นคนอย่างกูสิบ่ขอยกย่อคุณ ส่วนน้องสาวแม่นว่าแม่สิเป็นหมาขี้เหี้ยนจั่งใดก็ตามซ่าง สิเทิดทูนอยู่บ่แล้ว คุณหมาแก้วอีแม่เฮา จากนั้นสองพี่น้องก็ตัดขาดความสัมพันธ์กันนับตั้งแต่วันนั้น จนมาถึงวันนี้ก็มี ณ กาลครั้งนั้น หันมา ณ กาลบัดนี้ โยมเอ้ยโยม ย้อนกล่าวต้านเข้าสู่ปาวนาสัน กล่าวถึงนางหมาขาวอ่าวกระสันแสนสั้น ในมื้อนั้นนางหมาขาวออกไปหาปลาหาเนื้อ หวังว่าสิเอามาป้อนใส่ปากลูกทั้งสอง พอแต่มาฮอดแล้ว โลดเป่าแปนแปรสินหาได้ก็บ่เห็น ขึ้นโคกใหญ่ลงโคกน้อยได้หอนฮ้องส่งแต่เสียง อาตมาสิมารับตำแหน่งแสดงหน้าที่เป็นนางหมาขาวอีกตำแหน่งหนึ่ง เอาเหยียดขาฟังเอาก็ได้เด้ออีแม่ คันหมู่เจ้าหิวนอน หมู่เจ้าก็นอนฟังโลดเด้อ คันหมู่เจ้านอนหลับ ตุ๊ข่อยเอวังแล้ว ตุ๊ข่อยสิปลุกเมียบ้านพร้อมกันดอกแม่ใหญ่ ขอแต่ว่าอย่าหนีจากกัน สาธุเด้อ ผู้ใดมาฟังเทศน์บุญมหากฐิน อีพ่ออดีตผู้ใหญ่ประยูร คันผู้ใดฟังบ่จบ ผู้ใดกลับบ้านก่อนตลอดปี 66 สัตว์ฮอดปี 67 อย่าถืกเลขนำเขาจักเทื่อเด้อ สาธุ ไปโลดบัดนี้ข่อยสิฮ้อง เมื่อเช้านี่เทศน์อยู่บ้านโนนชะงอม อำเภอเมืองยาง อีแม่ เทศน์แล้วก็ล่วงมานี่พอดี เอา อดสมอดสาไป อาจจะละอาจสิบ่งาม สิมีไอแน่ สิมีสำลอกเสลียดแน่ ขออนุญาตบาดคำเด้อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม พุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ ข่อยเมื่อยอีหลีเด้ แม่นข่อยทำท่า เอา อีแม่อดสมอดสาฟังไป เป็นทำนองบัวบานเคิงเด้อโยมเด้อ ต้นตำรับทำนองบัวบานเคิง อาตมารักษาไว้ 30 กว่าปี นับแต่เทศน์ทำนองนี้มา แต่ว่าเพิ่งกำลังมามีโลกโซเชียลเสกตานี่จ้า สาธุ เอากินอย่าบกจกอย่าลงเด้ออีแม่เด้อ แม่นสิทานต่อใดก็อย่ามีบกพร่อง นี่ บัดนี้ นา นี่ละนี่ โอ้ จากเก่าเจียว หานเว้าเปลี่ยนดอกเวียนมนต์นึก ให้สมบูรณ์ ในนิทานได้กล่าวเปรียง พระแรงอ้างเนิม แม่ใหญ่เอ้ย กล่าวถึงนางมาขาว หรือว่านางน้องนอแก้ว กล่าวถึงนางมาขาว หรือว่านางน้องนอแก้ว แนวมาตาเสื้อสาดแมง โอ้ย ราชการตั้งแต่ลูกสองสาว เดินได้ห่างหน้า นางมากลั่นอ่างลัดอม เอ้ย นาแทบสิเสีย เดือดเท้าลมตรมตรอม อุรังเอา อุปมา พวกชาวเฮา พวกภาคคอยเจ้าบุตรน้อย โยมเอ๋ย โยมผู้ฟังเทศน์ดอกโยนี่ ไผกะคงสิคือคอย นางมาขาว เอา ควรพอประยูรพันเนตรเอ่ย พอกะคงสิคือคอย เมืองที่ดวงวิญญาณของ อีพ่อประยูรพันนี้ สิล่องลอยออกจากร่างเนิบ พรากจากลูกของอีพ่อ นอพ่อน้อง บ่อยากไกลเด้อแทน แต่หากว่าเกิดขึ้นมาในโลกนี้ สังขารนั้นบ่เที่ยงสั้น นะ นี่ละเด้อ ไผกะคงสิคือข้อย นางมาขาวผู้เอา ลูกของตัว คือดังดวงพระเนตรเหนือ เทิงสองเบื้องได้หล่นหาย ขออยากตายให้สวงสิ้น โอ้ย เป็นพวกเหยื่อของกานอน เลียนลอดตามสาคร ปาวนาเดียนทรง ออกจากดง ลงเหวห้วย สายลำธารเทพทุกเท ว่าสิเห็นบุตรีถึงสองคน ลงเล่นน้ำกะเลยจอย นั่นเป่าสูนเน ว่า โอ้ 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 สุดที่รักของแม่พ่อง จากแล้วหนอ ไม่หวนกลับคืนมาหา มาถิดลง มาหาแม่เถิดลูกยา องค์ว่ามาเถิดมา ให้แม่กบในอกสวง คืนมาหาแม่ก่อนลูก โอ้ย นางมาควรทางห้อง น้ำตานอง ทำเพื่อบุญ เหลือใจเบิ่ง บ่เห็นลูกถึงสองคน คนก็ได้แต่ทอดคน วิงเวียนหน้ากองน้ำตาเน คนพอประโยชน์ พันเนตรเอ้ย คุณแม่เมียนพันเนตรเอ้ย บุญกุศลเจ้าหลายล้น ลูกเจ้าใหญ่เป็นโตเป็นพาว พอผู้ใหญ่ประยูรเพิ่นจังตายหนีจากละน้อแม่ ส่วนตัวข้อยเหลือใจเด้ ย ได้เลี้ยงลูกน้อยๆ เป็นกำพร้า บ่มีพ่อคือซุมเฮา ลูกของเฮาเกิดขึ้นมา บ่แม่นแนวเด้อสาธุ เทิงสองเครือ เทิงสองน้อย เป็นนำคนจักไผแต่ง สิว่าอินดอกลงแปลง หรือว่าเทศกันแจ้ง สั่งบ่ฮู้ดอกเงิน โอ้ย เลิศแม่นสองอ่อนน้อย อยากอายคน ว่ามีแม่เป็นหมา หรือแม่นสองอ่อนน้อย สิหนีแม่ไปทางใด ไปอาศัยดอกเมืองคน ลืมปาสันวนาเสือ เมือกินปลา เมือกินข้าว อยู่เมืองคน บ้านเมือง ขึ้นเฮือนต่ำ ลงเฮือนสูง นอนมนหมอนฟูกนิ่ม เลินเหลือมจอย แม่มานั่นละดื้อ ว่าเวน โอ้ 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 โอ้ย โอ้ โอ้ นั่นเอง ในคราวครั้งนั้น เมื่อนางมาขาววิ่งเสาะแสวงหาลูกสาวของตนได้ปาไม่พบแล้ว เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่ง นางมาขาวจึงได้วิ่งพลัดหลงเข้าไปสู่เขตพระราชฐาน ด้วยสัญชาตญาณของสุนัข ใช้จมูกดมกลิ่น ญาติโยมเอ๋ย จำได้แน่ว่าเป็นกลิ่นลูกสาวคนโต มองไปเห็นลูกสาวเดินเล่นอยู่รอบรั้วพระราชฐาน แต่งประดับสังวาลพระภูษาอันงดงามยิ่งนัก นางมาขาวจำได้แน่ว่าเป็นลูกสาวของตน แสนดีใจ รีบวิ่งเข้าไปเลียมือเลียขาลูกพร้อมกับกล่าวขึ้นว่า ลูกหล้า ลูกหล้าเอ้ย เสียงหมามันจะใส่นอบัดนี้เหอ พวกนางสนมกรมมาวังจะได้ให้ละเลยต่อหน้าที่เจ้าของ หมาจะได้เข้ามาได้เวียงในวังจังสิ มันมาแต่ทางใดนอบัดนี้นอ ลูกหล้าเอ้ย แม่นำหาสองเจ้าตั้งหลายปีหลายเดือนจังมาพ้อลูกอ่อน เอ๊ะ แม่บ่นึกบ่ฝันว่าแม่สิมาพ้อเจ้า คันอยากมาอยู่ในเวียงในวัง เป็นหยังจังคอยบ่คอยแม่ก่อนลูก จะได้มา พ่อกับแม่บ่ห้ามดอกคำเอ้ย คันลูกสิได้มาอยู่ดีกินดี แม่นพ่อแม่สิทุกข์ปานใดก็ทน จะได้มาเลียแข้งเลียขาพระราชินีจังสิ แม่สมาดีใจแท้ลูก เป็นหมามาแต่ทางใดเดี๋ยวเดียว แฮ่งเว้าแก่แฮ่งฝ่นแฮ่งเฟี้ย โอ้ย อย่าให้กูฮู้เด้อ เอ้า มันสิขาออกจากขา เจ้าคือจังเหลียวเบิ่งหน้าแม่คักแท้ลูกหล้า จะได้กะจะแฮ่งเว้าแฮ่งหม่นใส่บัดนี้ ข้อยสิเบิ่งหน้ามาคัก เอ้า ลูกหล้า ลูกหล้า ว้าย ผุ่นกะได้ ย่านจะบ่ได้กัดกัน ลูกหล้า หากินซี้นมันอีกกะได้ โอ้ย อันนี้กะได้กำ อุ๊ย มันบ่แม่นหมา ถ้ามันได้แม่หมา แม่หมาเจ้าของตัวนี้บ่ได้หือ ผู้ใดล่ะไปบอกมันบ้างเหรอ ไม่ใช่เลื่อนติเหรอ จะมาดังดีใจมันแท้เหรอ ลูกหลา พระราชาฮู้ ข้อยก็สิบ่ขาดตำแหน่ง ข้อยสิบ่หลุดซะตำแหน่งพระราชินีบัดนี้เหรอ เจ้าคือจังเหลียวเบิ่งหน้าแม่จังซั่นลูก หมาแม่ของเจ้าตัวลูก หมา ฮู้ไปฮอดไส อายไปฮอดหั่นแล้วเนาะบัดนี้เนาะ แม่ของเจ้าตัวลูก พวกนางสนมก็ว่าวังบ้านกุดจี่มันแฮ่งปากดีอยู่ มันแฮ่งเว้าพื้นคนดีคือสิตายนี่ โอ๊ย บ่ได้ดอก ข้อยสิฟ้าวจัดการมันซะก่อน สิ เอา สิ โอ๊ย เหี้ย กูก็จะมาบังปากหมาห่ามันนี่ก็ได้ อันเจ้าไล่หมาตัวใดลูก ไล่หมาตัวใดพะนะพะนะ ก็ไล่หมาตัวสีเหลืองๆ โอ้ ตัวสีขาวๆ อยู่นี่เดียว ลูกหล้าเอ้ย เจ้ามาสั่งเว้าไปทั่วทีปทั่วแดนแท้ลูก คันแม่นหมาตัวนี้ก็บ่แม่นตัวอื่นตัวไกล หมาตัวนี้คือแม่ของเจ้าตัวลูก แม่พระราชินีว่าติ สังฟ้าบ่ผ่าปากมึงแท้ เว้ากับพระราชินีจะได้ มึงจังใส่คำเว้าคำจ๋าอย่างงี้ มึงบ่ฮู้จักพระราชินีบ้านกุดจี่ติ จังใดเจ้าจังว่าจังซั่น หมายความว่าเจ้าลืมหมาขาวตัวนี้ผู้เป็นแม่เจ้าติคำ โอ๊ย แม่นำมาสองเจ้าตั้งหลายปีหลายเดือนจังมาพ้อลูกอ่อน ฟังคำเว้าของแม่ก่อน แม่มาหาแท้ๆ ลูกสาวเจ้าอย่าไล่หนีเถาะ เรื่องอื่นอย่าทันเว้ากันเถาะลูก ตอนนี้แม่เมื่อยหลายหลาย แม่หิวข้าวหลาย ทานข้าวให้แม่จักปั้นแน่ลูก แต่มึงมา มึงก็มาได้ แม่ฮู้อยู่ดอก ว่าแม่เป็นหมา โยนเจียกขี้ดินขี้หญ้า เบิ่งมันต่อรองกับพระราชินี หมา ขาวผู้เป็นแม่เจ้า หมาตัวนี้สิเอาเลียลิ้นคาบกินเอาดอกลูก เว้าไปได้กะรำคาญ หมาบ้านกุดจี่ก็จะมาหย่าหยาบหย่าเมือนแท้ ลูกตนแม่เนี่ยลูก เมื่อเนน ทหารวิไลสถานลำกะจักว่าไปทางไหนแล้ว ทหารกะได้ มันไปตกน้ำเบิดละบ่ได้ ทหารข่อยกะได้ ไม่ยี่นี่หมู่นั่น เมื่อเนน ยิงผู้เอ่ย เห็นหมาเมืองดอกไม้ เพิดบันเทิง ในดวงตามจังเอ่ยจานคำเมา กูนี่เป็นเมียเจ้า เนาปางเทียมพันเท ละเป็นอัครมเหสี เจ้าสิเป็นหยังก็ตามสั่ง แม่นเจ้าสิเป็นหยัง เจ้าก็เป็นลูกหมาตัวนี้ละลูก ของราชเจ้าฟ้าอีหมาบ้าสร้างบ่อาย มึงอย่ามาโพดให้ขวากินมัวโพดชะนังเอิน มาอีหยังมามึนเทินโพดนายแห่งคณะโอเท แม่ของกัวเป็นแนวเสือมโนนสวนนะผู้ยศใหญ่ บ่แม่นดอกลูก บ่แม่นดอก เจ้าเป็นลูก หมาบ้านกุดจี่มันจะได้จะมาปากเป็นจะได้จะกล้ามาเถียงพระราชินีแท้ บ่แม่นพะนะ โอ้ย นาย เอ้า เกลียดกันเข้าไป ไอ้สะขี้มัน ถือดูๆ มันสิบ่ได้กิน มันสิละลายเบิดละ อันซุมหนึ่งอยากได้หลายก็หาถุงยางไว้ถ้าห่อ ฮอดบ้านมันก็สิบ่เหลือตะกางมันติ ก็สิว่าเอาไปกินกับข้าวยาก มันยากกับกูอีกหลายพระเทศน์ก็ได้ ลูกหลาน บ้า เฮ้ย เมื่อเนน โลกเมืองนั้นอยู่ใสจำเพียงคนแล้วละว่า อีหมาบ้านสร้างบ่อันยืน เนอ และกูนี่บ่อยากให้จะมาอยู่ให้โม จำเพียงตัวละวันเออ อีหาบเอ้ย อีหมาเฮียนเนอ อย่ามาเวียนกันตามทอนเนอ เรื่อยนี้ไปอย่ามากล่าวหาว่ากูเป็นลูกสาว แม่จังสันแม่จังสี่ โพนกูนี่บ่นายเฮียง โอ้ยเนอ และอีกอย่างหนึ่ง อีกอย่างหนึ่ง ป่าช้าหมาขี้เหี้ยนบ่มี คาลังคายัง เอ้ย ทางอยากดังเทพมนุษย์ บ่เบิ่งเงาเจ้าของบาง ฝากเมืองจ่าจัก 10 มื้อ หรือบ่ได้ก็แล้วแต่ กูบ่ว่ามึงเป็นแม่ของกูเลย แม่แต่น้อย แม่แต่น้อย ซาดแนวต่อยต่ำสกุล เดี๋ยวนี้นั้น แม่เมื่อยหลาย แม่หิวข้าวหลายหลายลูก ทานข้าวให้แม่จักปั้น ใส่มึงเอ้ย ยากแต่นำแนวอยู่แนวกิน มันมาได้ มันก็ยังมาได้ มันกลับได้ไปหยัง มันสิกลับบ่ได้ มันสิมาขอข้าวอีหยังอยู่นี่ บ่ยากจังใด แต่ผู้ฟังเทศน์เพิ่นยังกินไอศกรีมนั่นเอง หมาก็สิหิวข้าวคือกันตั๊ว ไอ้เนี่ยแต่ของฟรีจะแม่นกินดี แม่นยังได้ฮอดสองอันพุ้น ของฟรีกินได้หมดมื้อ ของซื้อหมดมื้อก็บ่กิน กินไปถอดซุปพาเทศจะให้ดมเอาเถาะ ลูกหล่าทานข้าวให้แม่จักปั้นแน่ลูก แม่หิวข้าวลูกเอ้ย เมินเนินเนอ อีหมาเว้ย อ้าว คันว่ามึงอยากกินข้าว หลายไปกินเทพุน ให้ไปกินเทพุนอยู่ละป่าน้ำสมสู เจ้าจังได้จังเปรียบเทียบเหยียบย่ำแม่ลงไปใส่ของ เว้าซ้ำนี่กะบนหัวมึงพลอยแห้งแล้ว ภาษาซ้ำหมาซื่อๆ มึงสิมาเปรียบเทียบกับพระราชินีอีก อีปอบทั้งสิ้นมึง แม่บ่นึกบ่ฝัน โอ้ย ว่าเจ้าสิลืม เว้านำมึงกะเบินหัวละตั๊ว เจ้าสั่งบ่คิดพ้อ ตั้งแต่เจ้าอยู่กลางดงพงป่า ยามแดดฮ้อนกะหมาตัวนี้ก็ไปคาบฟดไม้มา สิมาเว้าอีหยังให้น้ำลายปากเสียเวลาเวลาซื่อๆ ยามฝนตกกะแม่นหมาตัวนี้ตัวไปคาบฟดไม้ มึงไปเอาเหตุผลหลักฐานมาแต่ไส มึงจะมามีบุญมีคุณกับพระราชินีอีผีกินซีดอีหมาบ้านกุจีมึงเอ้ย มาสั่งบ่คือลูกของอีพ่อผู้ใหญ่ประยูรอีแม่เมียนแท้น้อ เพิ่นภาษาสมามันก็จะมาปากผีกับพระราชินีแท้ ปะจิโต อีน้องสองแถว ลูกตนแม่เนี่ยลูก เบิ่งเด้อ เอ้ย หมูสีขาหางยาว พวกปากกลมสั่งดอย อย่าหวังคอยสิกินข้าวนำกูเอ้ย ให้ฟ้าวแล่น โอ้ย การถือค้อนไม้เกณฑ์บ่อนเคยถือเลขไทย บ่อนเคยถือเลขไทย รีบหนีอย่าเอ่ยไปเนอะ กูสิขอบอกไว้อย่าให้ไล่อีกหลายเทื่อเนอะ คันถือตีสิจิ้มโตอย่าสิกวนยวนยวนเนอะ จงเจียมหัวดอกเจียมหน้า เจียมกะลานเมืองไว้เน่ บ้าจังได้เอ้ย สิเป็นแม่ของมนุษย์ได้ตี ไปกินขี้ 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 โอ้ย ไปกินขี้จังสิควรเนาะ จังได้เหยียบย่ำแม่ลงไปใส่ของโสโครกสกปรกปานนั้น เจ้าสิตกนรกหมกไหม้เด้อ กูเลิกเอิ้นเลิกล้วน ด้วยยนต์เกียรติทางดีนอน จะมาเหลืออกเหลือใจเด้อ ไปซ่อมาเคิงบ่เปียงสาคนเท หนีทำเมอีหมาเฒ่า อย่ามากวนกระตามทางเอ้ย โอ้ย เบาบ่มีแบบอย่าง โอ้ย ลูกจังสันลูกจังสี ไปกินขี้จังสิควรเอ้ย เนอะ กูลูกเอิ้นเลิศล้วนด้วยยนต์เกียรติสั่งดีนอนเนอะ ภาษามาเคิงบ่เปียงสาคนเทนเนอะ และอีกอย่างหนึ่ง ลองดูว่าคันบ่นี้เนอะ เส้นฟาดหัวประเดี๋ยวนี้ นี่ละเด้อ โยมเด้อ เพิ่นว่ากาดำมือ อยากเทียมห่วงเนิม เอ้ย อวดองค์ เอ้ย อวดองค์ โอ้ย ทางบ่ย่านซุ่มหงเขาสิหอยย้อยเย้ยย้อยเย้ย ชาเลยเว้าว่าประจันเด้อ นาะ สัตว์อยู่ป่าแล่นเข้าบ้าน โบราณว่าแสนอัปรี ว่าแล้วตีนางมานดอกประจันทองไทย จะมาฮ้องดีตาย มันอ่านอยู่นี่ ไผสิไปเอิ้นสะเอิ้นสะอ่อน ถ้าหมาปากเปียซื่อๆ ล่ะเอ้ย นี่ละเด้อ โยมเด้อ ละตายซะเด้อ อีหมาเฒ่า เอี้ยปากเปียก โอ้ย อีหมากิน อีเฮียนแก่น แถวเมืองข่าวเหลืองแสง เล็บเมืองงาม อยู่บ่แพ้ อยู่บ่แพ้ แต่สังด้อยต่ำกว่าดิน จงจำไว้ฮอดเบิดสิ้น ชีวาวานสังขารเมือง อย่าอาจหาญเข้ามาวัง อีกต่อไปให้จำไว้ ละหนีเนื้อหนีไปประเดี๋ยวนี้ ดินน้ำฮ้อนในอ้น โอ้ย ละเนื้อหนีไปประเดี๋ยวนี้ ละเนื้อหนีไป กูเหม็นสาบละเดียว เบิ่งเลือดอาบย้อย เฮ้ย เบิ่งเลือดอาบย้อย ทำเวนา แม่นยาวละอีนั่นลันเด้อ อีหมาเอ้ย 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 นั่นเด้อ โอ้ เด้นอ นี่ละเด้อ ในตอนนี้เสียใจเด้อ เฮ้ย มึงสิมาเห่ามาหอนอีหยังอยู่นี่ ไผสิไปสะอื้นสะอ่อนซ้ำเสียงหมา เสียใจเลยมึงคือบ่ตายโลด โอ้ย เสียใจล้นคนเอ่ย ภาษาสมานซื่อๆ มาอ้างว่าเป็นเมียคน บ้าใหญ่ มึงเอาสมองส่วนใดคิด มึงเอาสมองส่วนใดคิด เมาน้ำหยดดอกน้ำไหว ให้กว่าเมาเด้อ ตอนน้ำตอนน้ำ โอ๊ย ดีกินเหล้าที่กันกองเอ่ ย สิไปทางไหนมึงก็ฟ้าวไปดู นางมาให้เดิมหำห่วง มึงบ่ต้องตอดเข้ามาเด้อ มึงสิหนีไปทางไหนมึงก็ฟ้าวไปเด้อ อยากอายคน ตายเป็นผี ลูกสาวเต็มยังหาลุ้น โทษมนต์กายเทิงนางเนื้อ แม่ใหญ่เอ้ย นางมาเฟีย ลงทางกำ ตกบันไดจนหลังไทย นี่ นี่ หมามันกำลังตกบันได พวกทหารบ่ต้องไปสงสารมัน มีตีนมีค้อนกะกระทำมันลงไป บ่ต้องไปสงสารมัน โอ้ย มัง มึงต้องฟ้าวเอาตีนเคลียร์มันลงบันไดไปหั่น พระเจ้าตำมาเถียงกันอยู่หั่นซุ่มมื้อนี้ หาลูกดอกบัวใหญ่ เขากะบ่เด้อรับเลี้ยง ย่านโอน ว่าลูกหมาสันบอกคำ สนมกับมิตรสนมเท่าๆ ต่ำตะหมาเคียงกัน น้องแก้วลูกหลา ใครเป็นลูกมึง ผู้ใดเป็นลูกมึง มึงจะได้จังกล้าเว้าต่อหน้าพระราชินีจังซี่ โอ้ น้องแก้วลูกหลา ลูกทำเมียสั่งทำลง โอ้ย มันน้อยไปโพดตัว กูบ่เอาทหารสี่ปาก มึงกะบุญหัวละตัวเอียนี่ หลงละหลงในศักดิ์ศรี จะมาเว้าดีตาย มึงเอียงอยู่ดี ปานอวดดีว่าโตเยี่ยมเนี่ย เหตุที่จริงเนี่ย ตนโตเจ้าเทียบดังกาเอาคนเหลือม ทองยงทอง มาเว้าอีหยังอยู่นี่ มาแซมใส่ แม่หยังแม่ยายเฒ่า มาโกงข้อเบิ่งอีหยัง โอ้ ย เรื่องนำเขาอยู่ติหั่นน่ะ ว่าตนได้เป็น อ้าปากโทโลเทเลอยู่ แต่เขาเทศอีหยังก็บ่ฮู้นำเขา ถือว่าตนได้เป็นใหญ่ โอ้ย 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 ถือว่าตนได้เป็นใหญ่ เมียมาหาผัดไล่ขาด สั่งเมาบาดบ่เห็นร้องเนบ อุบขึ้นมาได้แต่ห้อง จากสิเฮ็ดดอกแนวใด หลักฐานสิไขดอกว่าจะด่าลูกสาวในคราวนี้ มึงเอาสิทธิ์อีหยังสิมาด่าพระราชินี แม้แต่มึงย่างเข้ามามึงกะผิดพอแฮงแล้ว เมียใหญ่เอ้ย ความบ่ดับดอกบ่ดี มาสะอื้นสะออนอีหยังอยู่นี่ เอาดอกมาเว้า ย่านกำเวรสินำไล่ พวกหมู่เจ้าผู้ฟังเทศน์ดอกอยู่นี่ บ่ต้องไปสนใจมัน เจ้ากัดโอ้ งสิคือ โอ้ย เขาสิคืออีแม่เนี่ยตัวเขาเป็นคน เขาบ่ได้เป็นหมาคือมึง สิมาเปรียบเทียบอีหยังอยู่นี่ อีตระกูลหมา น้องแม่น้องขึ้นชื่อว่าลูก แม่นมันด่าจักปานใด แม่นมันซังจักปานใด กะแม่นไข้เดิมเลือดเนื้อ อุดทนท้องแห่งเจ้าของ แม่หยังแม่ใหญ่นี่ก็ได้ อยากเห็นหน้าข่อย มานั่งอยู่พี้แปนเอิดโตนจะไปคือว่ามานั่ง ไปนั่งลี่อีหยังอยู่ต้นกล้วยพุ้น เฮ้ย อยากเห็นหน้าพะนะ เทศน์จนสิจบพอแฮงเดียว เมียแต่ให้แล้วกะฮ้องเนอะ ฮ้องให้สวงในสวง เฮ้ย พันเนอะ มันมาแล้วมันเฮ้อไปบ่ทัน เพราะอยากเห็นของนั่งหั้น ทำเอ้ย เอ้ย เอ้ย โอ้ โอ้ โอ้ย สิฟ้าวไปทางใดมึงกะฟ้าวไปเด้อ มึงจะสิมาลำหลอกลำลีลำไรเอิ้นหาลูกหาเมียอีหยังลูกนี่เด้อ พระจันทร์ดอกเดนอ ลูกบ่ยอมสิกุนเกลือ เหลือใจเด้อ เจ้ากะสร้างบ่คิดเห็นเนื้อ คิดเห็นหยัง โพดเสียแฮงที่แม่เลี้ยง มึงเอาอีหยังจังได้จังว่าเคยเสียแฮงเคยเลี้ยง เหอ มึงเอาอีหยังมึงจังได้จังเคยว่าเลี้ยงพระราชินี เจ้าบ่ตายกะย้อนหมาตัวนี้ตัวนี้ ฉันใหญ่มาในเวียงในบัง พ่อแม่ฉันเป็นเจ้าฟ้าพระมหากษัตริย์ บ่แม่นเป็นหมาอีขี้เหี้ยนคือมึง โอ้ โอ้ อีหมาขี้เหี้ยนบ้านกุฏิ โอ้ โอ้ เสียแฮงที่แม่เลี้ยง เปลืองของกินอีกสิ้นตอนหนึ่ง ยังมีหน้ามาอ้างบุญอ้างคุณกับพระราชินีอยู่ ก็ยังสกปรกพอแฮงแล้ว มึงจะเอาน้ำหนาอีหยังมาคาบอาหารสู่พระราชินีกิน มึงจะมาคิดจะอีปอบทั้งใส่มึง รัตถานันดร เอิง มึงจะให้กูได้ด่าคักด่าแน่หลาย ด่าปานนี้มันก็ยังบ่ฮู้จักหนีอยู่ รัตถานันดร ท่านผู้ใดเดิมใดแล้ว สวดเมาบาดว่าแตนโตแม่ใหญ่เอ้ย ฉันได้มาย้อนความสามารถ ฉันบ่ได้มาย้อนอีหมา เหลือใจเด้อ พันว่าเสื้อสาดเพิ่น เป็นหยังหนอ จังมาเกิดดอกหวมโต เสียใจเด้อ พันว่าเสื้อสาดผูก เป็นหยังหนอ จังมาเกิดเดินหวมเป่า มันจังมีหน้ามาเห่ามาหอนมาเว้าอีหยังอยู่นี่ดู ลำดีลำไรหน้ารำคาญ แม่นผู้ใดดอกเดนอ สิมาเดิมจ้องหนาวจ้องหนาว ท่านเอาเป่าเข้าใส่ผูก เอ้ย ลูกคำเอิ้น ผู้ใดเป็นลูกมึง ไผเป็นลูกมึง ฉันบ่เคยมีแม่เป็นหมา โตเจ้าบ่รู้ตนแม่ติลา มึงเอาอีหยังมาให้พระราชินีเหลือตนเหอะ มึง มันกล้าเว้าคักเว้าแน่แท้ สองแม่ย่อไหว้ ภาษาสองขาหน้า มึงจะว่ามือบ่ายแม่พระราชินีพะนะ ให้แม่โอมนอจิน มึงสิมากินอีหยังเขา มึงเห็นหน่วยบักพร้าวบ้านกูสิบี้ให้ปากมึงแปดก็เก่าเดียว มึงสิมายากอีหยังนำของนำเขาอยู่นี่ แม่โอมนอจินเขา ยากแต่นะอยู่นะกิน กูสิเอาไม้ค้อนตีปากมึงแปดก็เก่าเดียว คำเอิ้นขอเศร้า เมื่อยโอนแม่บ่มีดอกมือบาย กะสิเอาเดิมปากขาบ อันเลียลิ้นนั้นขาบกินเนอ มึงมาได้ มึงก็ต้องกลับได้ มึงเข้าใจบ่ จังสัน แม่ก็สิไปตามเวรตามกรรมดอกลูก แต่ว่าหัวอกหัวใจของแม่ บ่ต่างกันกับญาติโยมพ่อแม่พี่น้องผู้ฟัง บ่ต่างจังใด บ่ว่าตั้งแต่พ่อประยุนพันเนตร พ่อน้อยแม่ตุ้ยแหวนมุก ขึ้นชื่อว่าลูกเป็นจังใดก็คือลูก แม่นคนอื่นสิว่าขี้ แม่นคนอื่นสิว่าตะกัว พ่อกับแม่ก็ยังว่าทองคำ แม่นคนอื่นสิว่าดำปื้อปื้อ พ่อกับแม่ก็ยกว่าขาวจ้าคือเก่า แม่บ่ถือโทษโกรธเคืองเจ้าเด้อลูก แม่สิไปแต่ตนแต่โต บาปเวรแม่สิหอบไปบ่ให้ตกอยู่กับเจ้า ให้เจ้าอยู่ดีมีสุขเด้อลูกหลาน ลูกก็คือลูก แม่ก็คือแม่ แห่งตะว่าเดี๋ยวนี้ กูบ่เคยมีแม่เป็นหมาจังมึง มึงมาทางไหนมึงก็ไปทางนั้นไป โอ้ย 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 หมาอิหยังก็จะมาหน้าหยาบหน้าเหมือนแท้หมาบ้านกุจีนี่ อยู่ดีเดิม หน้าบ่อาย วันเหงา เจ้าผู้เล่าทิ้งบาง เจ้าผู้ร่างดอกทองทองเอ้ย โอ้ โอ้ โอ้ย แม่ไปก่อนเด้อลูก สุขในโลกดอกทั้งทอง จงมาหอมเด้ออยู่เจ้าอยู่เจ้า อย่ามีเศร้าคันง่วมเหงาเนิบ โยมพ่อโยมแม่เอ้ย ในตอนนั้น นางหมาขาวกะจังได้เลียนหาลูกน้อยของอีแม่ โอ้นที่สอง น้ำตานองดอกคำคนเนื้อบนละมือว่าเจ็บช้ำนะ อุดสารนำทางใหญ่กายมัง ลูกหล่าแม่ ลูกหล่า ได้ยินเสียงแม่บ่ลูก มันคือเสียงอีแม่แท้ เอ้า แม่ แม่ เจ้าไปมา เจ้าไปจังใดมาจังใดแม่ เอ้า ตนโตอีแม่คือเป็นจังซั่นแม่ ผู้ใดตี ผู้ใดฆ่าอีแม่มาแม่ โอ้ย โอ้ย หานำทางยางกายมาเฮือนลูกหล่าแม่ ลูกแม่เอ้ย จังแม่นดีโพดแท้ ได้เห็นหน้ามิ่งสมอน ฟ้าวเล่าความอันเดือดร้อน ให้ลูกอ่อนได้ฟังจูบ มื้อเช้านี้แม่ได้ตามไปพบผู้พี่หญิงเด้อของเจ้า แล้วเว้ากับอีแม่ว่าจังใดแม่ เขาถึงตี เขาถึงฆ่า บอกเสนา เอาค้อนโอ้ย เฮ็ดบาปแม่จนปาดคอ เทิงห้องเหม็นแล้วกะหัก เท้าแล้วกะว่ากุย เพิ่นคือเฮ็ดกับอีแม่จังซั่นแม่ เพิ่นคือบ่ย้านบาปย้านกรรมเนี่ยแม่ อดเอาทนเอาเด้อแม่ เบิ่งเป็นหยังเอ้อ เบิ่งขนแม่เนี่ยเป็นหยังเอ้อ ขนแม่ปุยดอกคือฝ้าย เจ็บหลายปวดหลายเนาะแม่ แม่ปุยดอกคือฝ้าย เขาตีหลายออกจูน ลุนนึกก่อนได้ไง เขากะโยนเสียได้เหี่ยว เขากะตื่น จูนว่าแม่สะอื่น มังหาเจ้า เอ้ย อดเอาทนเอาเด้อแม่ เกือบแม่ตายนั่นละเด้อ ลูกคำ เอ้ โอ้ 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 โอ้ย เอ้ย เอ้ย โอ้ โอ้ เอ้ย นั่นเด้อ โอ้ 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 นั่นแหละ และในตอนนี้ สุภาเพียง อิดนางมาผู้เป็นแม่ แลเห็นแมวสุนัขน้อย ใจละหอยนกหวงหาละ แม่นำหาจนว่าพอ โอ้หนอแม่สังใจเด็ด ถือเป็นหมาตัวใจเพชร เลือดไม่ไหลในแดนใต้ เห็นมารดานั้นฮ้องไห้ ถืกเขาตี เอ้ย จนคนปอบ พี่สาวของเฮาเนาะ มาสั่งเฮ็ดบัวบี ตีฆ่าแม่เจ้าของ สร้างบ่ต้องดูบ้าง ยิ่งใจบาปบ่เวกี ยิ่งใจผี ยิ่งใจมาร บ่เทิดทูนผู้คนเลี้ยง หมดแล้วเปียงไว้เฝ้า เอาผืนภูมิมาปูแผ่น ให้แม่ได้นั่งแป้นกระดานพื้นแต่อย่างใด เสียใจเด้ แล้วก็ให้น้ำตาหลั่งดอกลินนอง ปานมมือทั้งสอง กราบกรานมารดาแก้ว ว่าแม่นแม่นั้นตายแล้ว ว่าแม่นตกเมืองแก้ว ลีสอนประเทศต่าง นับมือเหินนับมือห่าง ลูกบ่คิดว่าสิ้นพร้อม ดอกเห็นหน้าอีแม่ ตางให้คนนั้นย่อเย้ย เว้าต่างๆ ดอกนั้นนา เขาว่าเป็นลูกหมา ลูกสิยินยอมรับ บ่เชียดแฉนคำคนเย้ย ไผเอ่ยนามมารดาแก้ว ลูกดีใจออกตายว่า ไผผู้ว่าลูกหมา อยากงอน้อยยกให้ดอกเงินแก้วดอกแก้มัน เดี๋ยวนี้บุญลูกนี่นั้น ล้นลื่นเกินดิน สิ้นสาตาแข็งแรง จังแม่นแข็งแรงหาย ย้านแม่ตายในดวงดาว ให้กาจินนับเอ้ย ดอกแห้งจองไป ยืนส่องดอกยืนมอง เดี๋ยวไปทางนอป่ากว้าง บ่เห็นแห้งดอกเสินบิน ว่าแม่นแม่นั้นตาวสิ้น คือบ่ต่างความฝัน ตัวกลางคืนกาบนบาน ฮอดกลางวันลูกกาเทศานเมา ขอให้เทวดาเจ้า ลำเนาภายพร้อมเจ้าป่า พวกลูกข้านเทวดา มหิสังอารักบ้าน อินทร์ภูมิท่านจงบันดล ให้หนุนเจ้าแม่ตน มารดาแม่ดอกมาหา แม่โลดมาตามความจิต จังแม่นดีกะใจแท้ ฟ้าวหาแต่นอผืนผ้า มาเจ็ดกายพี่มอมแมม เอาผ้าสุบน้ำ เข้ามาพี่แม่ ลูกเสียผ้ามาเช็ดเนื้อเช็ดตัวให้แม่ เดี๋ยวนี้นั่นแม่เจ็บหลายลูกหลาน แม่นกินข้าวแม่ก็กินบ่ได้ดอก กลืนก็บ่ลง จุกสั่งมัง ปานหมากขังคาคอ ปานหมากยอคาฟัน หมากกระเดาคาลิ้น เพียงแต่เจ้าเอิ้นหมาขาวตัวนี้ว่าเป็นแม่ แม่นใจขาดสิ้นเดี๋ยวนี้ บ่เสียดายชีวิต พอได้ขึ้นสู่สวรรค์แล้วล่ะลูก แม่ว่าจังสั่นตัวแม่ แม่กินข้าวบ่ได้ดอกลูก แม่เจ็บหลายลูก พัดแล้วหาข้าวน้ำมาให้แม่มารดากิน สิ้นตอนหนา ป่าตอนมันกะแต่งมาคือเขา เฮ็ดมารดากินข้าว กินบ่ลง สงแอนอ่าง เฮ็ดน้ำ ตาของแม่หลัง น้ำตานางนอผู้น้อย กำพลอยเศร้า ว่าเก่ามองนั่นละนา พระคุณเอ้ย โอ้ย นั่นแหละ โอ้ นอ เหลือใจดี นี่ละดีในตอนนี้ เอิ้นว่ามืดดอกไม้สิ้นนะ เริ่มคุณหมออยู่ใต้ล่าง โอ้ย นี่ละเดินยามเมื่อมือเบิด กระดูกกลาง กระดูกกลาง บ่จำได้ฮอดหาง โอ้ย ลูกแม่เอ้ย ตนของแม่ตอนนี้ อุปมาคือเหยื่ออ้อย บ่เหลือสิ่งแนวมันหวานเด้อ อันน้ำตาลดอกเพี้ยนปีบ ขันเหล้าใกล้ดอกเปลี่ยนเปรี้ยว เมียนกะลูกของแม่น้อง อดเอาทนเอาเด้อแม่ โอ้ย กะลูกของแม่น้อง มองต่างกัน เอากันดอง บ่เคยพ้องกะสร้างอินเน อ เอ้ย เล่าตัวแม่ คนเดิม อดเอาทนเอาเด้อแม่ โอ้ย สาธุเด้อผู้ข้าปรารถนาเว้น อันนี้ลูกนี่ละคุณ โทษบ่คุณ โทษบ่เกิด เงึดกะใจของมันหาย เกิดแล้วตาย ตายแล้วฟื้น ฟื้นแล้วตาย ตายแล้วเกิด สาธุเด้อ ขออย่าได้พบพ้ออันแนวอ้อ นั่นต่างก่อ แม่ใหญ่เอ้ย เอ้ย โอ้ โอ้ย อย่าฮ้องจะไห้ตัวแม่ นี่ละเด้อ น้ำตาแม่แตกฟง ตกลงไปสิตายราบ มีแต่ความหันทับ จึงสั่งลาลูกสาวน้อย วนโอ อดีตผู้ใหญ่ประโยชน์พันเนตร เอิ้นเจ้าสิเป็นคือไปบอด ในตอนนี้ น้ำตาแม่แตกฟง ตกลงไปสิตายราบ ทนเอา ทนเอาเด้อแม่ แต่ความนอกหันทับ จึงสั่งลาลูกสาวน้อย ลูกคำเอ้ย มีหยังสิเว้ากับลูกกับเต้า ก็เว้ามาโลดแม่ โอ้ย แม่สิโอนเด้อไก่ขาน อีแม่อย่าเว้าจังซั่นเถาะแม่ อยู่นำลูกนำเต้านี่ล่ะแม่ แม่สิโอนเด้อไก่ขาน แล้วทิ้งบางแก้วคำคาง ลูกสิหาว่านหายามารักษาอีแม่เองดอกแม่ อีแม่อย่าเสียอกเสียใจเถาะแม่ ฝากลูกไว้แต่กายา โอ้ย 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 ฝากลูกไว้แต่กายา ฝากลูกไว้แต่รูปกลาง อีกหนังเนื้อที่ยอคนเด้อแม่ คงทนอีกบ่ได้ ต้องตายเป่าเศร้าศพ มีแต่ความเด้อคันทับ แม่สั่งความกับบทเรียน บาดแม่ชีวิตเมียนี่ สิลูกเฮ็ดจังใดก็บอกลูกบอกเต้ามาโลดแม่ ยามแม่ตายไปแล้ว ศพแม่นั้น ศพแม่นั้น อย่าฟังเผา แม่บ้องเน่า สิให้ลูกเฮ็ดจังใดก็บอกลูกมาโลดครับคุณแม่ ให้คอยปูนนิบาตเอา หาธูปเทียนและดอกไม้บูชา ไหว้ระลึกหาอันเน็บ พร้อมเทิงหาข้าวน้ำ มาย่อเยินกระทำทาน คือลูกของพ่อประโยชน์พันนี ลูกหลานพ่อน้อยแม่ตุ้ยแหวนมุก เพิ่นได้เฮ็ดบุญดอกมื้อนี้ ให้เจ้าหาข้าวน้ำเน็บ เทิงเจ้าหาข้าวน้ำ มาย่อเยินกระทำทาน อีกอาหารหวานข้าว แด่พระสงฆ์นั้นองค์เจ้านี้ ลูกสิจื่อสิจำบ่ดอกครับคุณแม่ บ่มีความสิหมองเศร้า คันเจ้าจำเอาคำแม่ ลูกสิจื่อสิจำเอา แม่สิขอสั่งเจ้าไว้ จำไว้เด้อลูกเด้อ ผู้ใดเนรคุณคน บ่ขึ้นบ่เกิน คันบ่สามารถตอบแทนบุญคุณเขาได้ อย่าไปเนรคุณกับพ่อ เจ้ามาอยู่นี่กับลูกกับผัว เสื้อผ้าผืนหนึ่งบ่ได้ติดมือมา เงินบาทหนึ่งเจ้าบ่ได้ติดมือมา เจ้าได้อยู่ได้กินย้อนลูกย้อนผัว ให้เจ้าเคารพผัวเจ้า เคารพปู่เคารพย่า จำคำเว้าของแม่ไว้เด้อลูกเด้อ ลูกสิจื่อสิจำเอาทุกสิ่งทุกอย่าง ที่อีแม่บอกกับแม่สอนนั่นล่ะค่ะคุณแม่ โอ้ย ลูกคำเอ้ย แม่นว่าไผสิติ แม่นว่าไผสิเว้าพื้น แม่นว่าไผสิติ เจ้าอย่าแคร์ ไผสิด่าเจ้าอย่าย้าน เพราะวงวานของลูกเจ้า เป็นวงเสือสุนัขหมา ลูกแม่เอ้ย จากก่อนเด้อ อดเอาทนเอาเด้อแม่ เฮ็ดใจดีๆ ไว้เด้อแม่ โอ้ย จากก่อนเด้อลูกหลาน แม่เอิ้นสั่ง อาวาสาน ความสำราญในโลกา จงแล่นมาดอกโยมเจ้า แม่โอ เอาตนขึ้นสวรรค์ทองจากเจ้าก่อน หันคิดฮอดดอกมารดอน ให้ทำทานและหยาดน้ำพระรายุ สิส่งผลดี เว้าไปรุนกะบ่ได้ มัจจุราชเพิ่นดึงฉุด เจ้าดีเกินคน มนุษย์บ่อยากไกล หังจำเว้นจบประเด็นนิทานอ่อน จบประเด็นนิทาน ก็มรณังเป็นของเที่ยง จบบทกลอนสำเนียง วิญญาณลอยออกจากร่างนางมาเฒ่าเอ้ย เก็บใจดีๆ แม่เด้อแม่ จบบทกลอนสำเนียง วิญญาณลอยออกจากร่างนางมาเฒ่า กะเฒ่าตายนั่นละเด้อ ว่าลาเด้ โอ้ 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 โอ้ย เอ้ย เอ้ย โอ้ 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 นันเดอ สาธุ อีแม่เอาเบือนตายให้ สิขี้คร้านบัดใดข้อยก็เหลียวเห็นหน้าหลานไพร่ข้อยบัดนั้น ข้อยก็คิดนำ เอา ถือว่าทำหน้าที่ให้ดีที่สุดแล้ว เรื่องนางมาขาวบ่ต้องสรุปอิหยังมากมายคุณโยม เอาก่อนสิเว้าธรรมะจักหน่อย ขอเรียนเชิญเจริญพรคุณแม่เมียนพันเนตรเข้าไปทางหน้าพาเข้าต่อหน้ารูปภาพเลย คุณพีรพงษ์พันเนตร นางสาววิจิตรานาดี นายวีรพันธ์พันเนตร นางสาวสุปราณีม้วยสีทอง นางสาวสกาวเดือนพันเนตร นายคมสันมาศชลาเด้อ เอาพี่น้องลูกหลานก็ดีเข้าไปนั่งอ้อมวงพาเข้า ต่อหน้ารูปภาพทั้งสามรูป ต่อหน้าโกศกระดูกของอีพ่อนั่นเด้อ หลังจากนั้นอีแม่นางมาขาวตายไปแล้ว ร่างกายก็กลับกลายเป็นทองคำ ผู้เป็นน้องสาวได้ดูแล ข่าวลือกระฉ่อนไปฮอดผู้พี่สาวใหญ่อีราชินีอยากได้นำ มาขอน้องสาวบ่แบ่งให้ เพิ่นก็เลยว่าสิไปฟ้องกับพระราชา พระราชาเลยว่า หล่านางเอ๋ย เมื่อแม่มาขาวมาเจ้าบ่อวยตาไปดูซ้ำ บัดแม่ตายเป็นทองคำแล้วสิมาจาวคนเคิง ทางของเมืองเพิ่นบ่เว้า ของบ้านเพิ่นบ่จา ว่าให้เจ้าหนีจากเวียงจากวังไปซะ มื้อใดมื้อหนึ่งเจ้าอาจสิคิดคดกบฏข้อต่อพี่ก็ได้ ปลดออกจากตำแหน่งพระราชินี ไล่หนีจากเวียงจากวังไปอีแม่ นี่ถือว่าทุกคนให้มีความกตัญญูเป็นหลักเด้อโยมเด้อ พ่อกับแม่เฒ่าแล้ว แต่กี้แต่ก่อนแม่นเว้าฮ้ายก็พอฟังได้ บัดเฒ่าไปแล้ว ได้ยินเสียงลูกเว้าฮ้ายให้นี่ จะแม่นมันผิดใจคักแท้เด้ อดเอาเด้อ แต่กี้แต่ก่อนหมู่เจ้าน้อยๆ ถาม 10 เทื่อ 100 เทื่อย่างออกจากบ้านพ่อกับแม่ก็ตอบเหมิดบ่ขี้คร้าน บัดเดี๋ยวนี้พ่อแม่ถามส่อถามซักแน่ ถามความเก่าจักสามสี่ครั้งแน่ก็ฉุนเฉียวให้ ให้คิดเบิ่งตั้งแต่เล็กแต่น้อยเพิ่นเลี้ยงมาพายาก ตบผ้าอ้อมตอมผ้าฉีวิหินผ่องยุง นอนสะเดิดสะดุ้งเพิ่นกะกุกเอาขวัญ เดิกสมควรหิวนมเพิ่นกะจมจินโจ เอาจุดธูปจุดเทียนใส่พาเข้าซะ คันเทียนมันดับก็บ่เป็นหยัง ให้มีแต่ธูปก็ได้เด้อ เทศน์มื้อนี้ถือว่าเป็นลูกเป็นเต้าเด้อโยมเด้อ อย่าถือเป็นอื่นเป็นไกล นะครับ อันใดบ่ดีถิ่มไป คำเว้าใดบ่ถูกต้อง เว้าโป่งลงลม โยมอย่าถือไปนำ ให้ส่งหลานคืนบ้าน เอา ย้านบ่ให้เสียเวลา